So in the last class we discussed between B1 and B2, A and B1 and B2, three vitamins are discussed, and the another class is now we discussed vitamin B6. So what is the vitamin B6 and what is the structure and the synthesis of B6 and how it can be isolated, what are the main sources of vitamin B6? Okay. Vitamin B6. Vitamin B6. Okay, so what is the vitamin B6? What is the vitamin B6? So vitamin B6 is actually the word vitamin B6 refers to a group of the compounds. All B6 name group of compounds ki refer chestaru. Avi ente ante vitamin B6 e vidhanga common ay untundante pyridoxine. Entandi pyridoxine or adenine. Pyridoxine mariyu adenine. Alage pyridoxal and pyridoxamine. Pyridoxal and pyridoxamine. Okay na? So the vitamin B6 is referred as pyridoxine. Pyridoxine. Form of adenine. Alage pyridoxal. Pyridoxal. And pyridoxamine. ये वाला मूल रसायन का फिल्टर है, ओके ना? Pyridoxine और adenine, अलग है pyridoxal and pyridoxamine. ये लगा विटामिन B6 है ना दी, ये मूल रसायन का कंपाउंड्स तोड़े combine होता है. So therefore the vitamin B6 is combined with the three compounds, those are pyridoxine and adenine and pyridoxal and pyridoxamine. Okay na? So ee vidhanga mood rakalaga manke undadam jarugutundannamata. But as pyridoxine is the first member of the group, it is alone also known as vitamin B6. And vitamin B6 ni they end up pyridoxine. దీన్ని విటమిన్ B6 అని అంటారు. విటమిన్ B6 అంటే ఏమంటారు? పిరిడాక్సిన్ ని పైరిడాక్సిన్ ని ఆర్ ఎడర్మిన్ ని విటమిన్ B6 అని అంటారు అన్నమాట. ఓకేనా? అలాగే విటమిన్ B6 ని ఎడర్మిన్ అని కూడా అంటారు. సో అక్రెన్స్ ఇది ఏ విధంగా మనకి లభిస్తుంది అంటే it is found both in the plant as well as the animal kingdom. ఇది మనకి మొక్కల్లోను అలా విధంగా animal kingdom లోను కూడా మనకి విటమిన్ B6 అనేది ఎక్కువగా చూడడం జరుగుతుంది అన్నమాట. ఓకేనా? సో మోస్ట్లీ ఇట్ ఈస్ ఫౌండ్ కంబైన్డ్ ఫ్రమ్ విత్ ప్రోటీన్ అండ్ స్టార్చ్. ఓకేనా? ఇది ఎక్కువగా మనకి ఈ విటమిన్ దేంతో అంటే ప్రోటీన్ మరియు స్టార్చ్ తోటి కంబైన్ గా మనకి కనిపిస్తూ ఉంటుంది అన్నమాట. Sometimes in the form of also yeast and fish muscle. It is also mostly available in yeast and fish muscle. Okay na? ee rendittlo kuda idu untundi. Most abundant sources for the vitamin B6 are yeast and rice polishing. Yeast and rice and polishing seeds and cereals and wheat and maize, fish, liver, milk. Fresh vegetables, egg and meat also contain small amounts of B6. Vitamins are there in these all.
So most is available in fish, mussels and plants and animal kingdom. ఇందులో మనకి ఎక్కువగా ఉండడం జరుగుతుంది అన్నమాట. నెక్స్ట్ ఐసోలేషన్ ఆఫ్ విటమిన్ బి సిక్స్. విటమిన్ బి సిక్స్ ని ఏ విధంగా ఐసోలేషన్ చేస్తారంటే ద విటమిన్ స్ప్లిట్స్ అప్ బై హీటింగ్ ఫ్రమ్ ప్రోటీన్. ప్రోటీన్ ద్వారా హీట్ చేసి దీన్ని పొందడం జరుగుతుంది. ద ఫ్రీ విటమిన్ ఈస్ ఎక్స్ట్రాక్టెడ్ విత్ వాటర్ ఫర్ సెవరల్ టైమ్స్. ద సొల్యూషన్ ఈస్ ఎసిడిఫైడ్ విత్ డైల్యూట్ H2SO4 అండ్ ద ఇంప్యూరిటీస్ ఆర్ రిమూవ్డ్ బై ట్రీటింగ్ ద సొల్యూషన్ విత్ సిల్వర్ నైట్రేట్ అట్ ఏ సూటబుల్ pH. ద ఫిల్ట్రేట్ ఈస్ ఎసిడిఫైడ్ విత్ pH 2 pH. ద విటమిన్ ఈస్ అబ్జర్వ్డ్ ఆన్ ప్లస్ ఎర్త్. The elution is carried out with the barium hydroxide and the vitamin is again absorbed on zeolite. It is eluted with 10% KOH. The impurities are removed by acetone, ethyl alcohols, etc. Whereas the vitamin is precipitated by any of the acidic acids H2SO4, phosphotungstic acid, silicon tungstic acid, etc. This precipitation is repeated for many times and lastly the vitamin is obtained as hydrochloride. Pyridoxide is not affected by heat, acid or alkali, but is destroyed by oxidizing agents. Oxidizing agents are ఇది destroyed అని జరుగుతుంది అన్నమాట. ఓకేనా. Deficiency diseases of vitamin B6. విటమిన్ బి సిక్స్ వల్ల డిఫిషియన్సీ అనేది ఏ విధంగా వస్తుంది? ద డిఫిషియన్సీ ఆఫ్ ది విటమిన్ ఇన్ ర్యాట్స్ కాజెస్ ఏ స్పెసిఫిక్ డెర్మటిక్స్ ఎక్రోడైనియా. డెర్మటిక్స్ అంటే చర్మ సంబంధిత వ్యాధులు అనేది ఎలకల్ని ఎక్కువ వస్తుంది. ఇన్హిబిషన్ ఆఫ్ గ్రోత్ అండ్ రిడక్షన్స్ ఇన్ యాక్సెసరీ రీప్రొడక్టివ్ ఆర్గన్స్ లీడింగ్ టు డిఫెక్టివ్ సెక్సువల్ బిహేవియర్. సెక్సువల్ బిహేవియర్లో కూడా డిఫెక్టివ్ అన్నది అవంతరాలు అనేది ఏర్పడదు. చిక్స్ ఆల్సో నీడ్ విటమిన్ బి సిక్స్ అండ్ ద డిఫిషియన్సీ కాజ్ స్లో గ్రోత్. అంటే పిల్లల్లో కూడా అది ఏంటండి ఎదుగుదలకి ఎక్కువగా అవరోధం కలిగిస్తుంది అన్నమాట. ఇది లేకపోతే డిప్రెస్డ్ ఎపిటైట్ అండ్ ఇన్ఎఫిషియంట్ యూటిలైజేషన్ ఆఫ్ ఫుడ్. Recently, it has also been seen that the deficiency of vitamin in man develops the symptoms of pellagra or anemia. Anemia is rakthahinata, which can be cured by injecting pyridoxine. Pyridoxine injection cheyadam dwara the symptoms of pellagra gaane anemia gaane remove cheyadam anedi jarugutundi. Okay na. The constitution of the structure, the constitution of the structure of vitamin B6. Constitutions of vitamin B6 structure. The molecular formula is C8H11. పిరిడాక్సైన్ బిహేవ్స్ యాజ్ ఎ వీక్ బేస్. పిరిడాక్సైన్ అనేది ఇక్కడ ఎలా బిహేవ్ చేస్తుందంటే చాలా వీక్ బేస్ కింద బిహేవ్ చేస్తుంది. అండ్ ద యూజువల్ టెస్ట్ షోడ్ ద అబ్సెన్స్ ఆఫ్ మిథాక్సీ, మిథైల్ ఎమ్లో అండ్ ప్రైమరీ ఎమ్లో. Method shows the presence of 3 active hydrogen atoms. ఇందులో 3 active hydrogen atoms గుర్తించారు. So the formation of deep red color with FeCl. ఇది FeCl తోటి deep red color అనేది ఏర్పరచడం జరుగుతుంది అన్నమాట. ఇది దేనికి సింప్టమ్స్ అంటే ద మోనోమిథైల్ ఈథర్ విత్ డైజోమీథేన్ పాయింట్ అవుట్ దట్ ద హైడ్రాక్సిల్ గ్రూప్ ఇస్ ప్రెసెంట్ యాజ్ ఫినాలిక్ గ్రూప్. అంటే ఇక్కడ హైడ్రాక్సిల్ గ్రూప్ అనేది ఫినాలిక్ గ్రూప్ లో ఉండడం వల్ల డీప్ రెడ్ విత్ ఎఫ్ఈసీఎల్ తోటి ఫామ్ అవుతుంది. దిస్ ఈజ్ సపోర్టెడ్ బై ద ఫ్యాక్ట్ దట్ ఓకేనా
బీటా హైడ్రాక్సీపిరిడిన్ అనేది ఉంటుందని తెలుస్తున్నాం. నెక్స్ట్ మోనోమిథైల్ ఈథర్ పిరిడాక్సిన్, పిరిడాక్సిన్ లో మోనోమిథైల్ ఈథర్ అనేది ఉంటుంది. డస్ నాట్ గివ్ కలర్ రియాక్షన్ విత్ ఎఫ్ఈసీఎల్, ఎఫ్ఈసీఎల్ తోటి ఎటువంటి కలర్ అనేది ఇవ్వట్లేదు. ఇట్ ఫార్మ్స్ డై ఎసిటేట్ విత్ ఎసిటిక్ ఎనహైడ్రేట్ అనే హైడ్రోబ్రోమైడ్ ఆఫ్ ఏ డైబ్రోమైడ్ విత్ హెచ్బిఆర్ ఇండికేటింగ్ దేర్ బై దట్ ద హైడ్రాక్సిల్ గ్రూప్స్ ఆర్ ఆల్కహాలిక్ ఇన్ నేచర్. సో మోనోమిథైల్ ఈథర్ ఆఫ్ పిరిడాక్సిన్ ఈజ్ నాట్ అటాక్డ్ బై లెడ్ టెట్రా ఎసిటేట్ ఇండికేటింగ్ ద ఆబ్సెన్స్ ఆఫ్ టూ ఎడ్జెసెంట్ హైడ్రాక్సిల్ గ్రూప్స్ ఇన్ ఏ సైడ్ చైన్. అంటే రెండు కూడా ఎడ్జెసెంట్ గా సైడ్ చైన్ లో ఉంటుంది కాబట్టి అందులో రియాక్షన్స్ అనేది టెట్రా ఎసిటేట్ తోటి జరగట్లేదని చెప్తాం. అలాగే కున్ రోత్ మెథడ్ ఆఫ్ ఆక్సిడేషన్ పాయింట్స్ అవుట్ ద ప్రెజెన్స్ ఆఫ్ వన్ సిసిహెచ్ త్రీ గ్రూప్స్ ఇన్ పిరిడాక్సిన్, ఒక మిథైల్ గ్రూప్ ఉంటుంది అని కున్ రోత్ మెథడ్ ద్వారా తెలుసుకోవచ్చు. అలాగే మోనోమిథైల్ ఈథర్ ఆఫ్ పిరిడాక్సిన్ వెన్ ఆక్సిడైజ్ వెరీ కేర్ఫుల్లీ విత్ ద ఆల్కలీన్ పొటాషియం పెర్మాంగనేట్ గివ్స్ ఏ మిథాక్సీ పిరిడిన్ ట్రై కార్బోక్సిలిక్ యాసిడ్స్, దిస్ ట్రై కార్బోక్సిలిక్ యాసిడ్ గివ్స్ ఏ బ్లడ్ రెడ్ కలర్ with ferrous sulfate. The characteristic reactions of pyridine to carboxylic acid is thus one of the three acidic groups in the tricarboxylic acid must be in the second position. రెండో పొజిషన్ ఉంటుంది కాబట్టి ఈ విధమైన బ్లడ్ రెడ్ కలర్స్ అనేది ఇవ్వడం జరుగుతుంది. సో నౌ వి నో దట్ పిరిడాక్సిన్ మిథైల్ ఈథర్ as one OCH3 and two alcoholic groups, thus the two COOH groups in the tricarboxylic acid could rise form the two alcoholic group, the third as thus must arrive from a methyl group. Thus the following structures are possible for the pyridoxine and its corresponding methyl ether. Okay na, what are the example? Okay, పిరిడాక్సిన్ ఈథర్. సో దీనికి స్ట్రక్చర్ ని టూ పిరిడాక్సిన్ స్ట్రక్చర్స్ ఏ విధంగా ప్రపోజ్ చేసినాయంటే, ద స్ట్రక్చర్ ఆఫ్ దిస్ వన్ ఈస్ పిరిడాక్సిన్ అనేది ఈ విధంగా ఫామ్ అవుతుంది. దిస్ ఈస్ ద స్ట్రక్చర్ ఆఫ్ మెథైల్ బి సిక్స్ అడర్మిన్. సో దేర్ఫోర్ విటమిన్ బి సిక్స్ మోనోమిథైల్ ఈథర్ ఆన్ ఆక్సిడేషన్ విత్ బేరియం పెర్మాంగనేట్ గివ్స్ ఏ డైకార్బోక్సిలిక్ యాసిడ్, ఇది డైకార్బోక్సిలిక్ యాసిడ్ అనేది ఇవ్వడం జరుగుతుంది అనమాట. ఓకేనా, ద డైకార్బోక్సిలిక్ యాసిడ్ ఫార్మ్స్ ఎనహైడ్రేట్ విత్ ద ఎసిటిక్ ఎనహైడ్రేట్ అండ్ గివ్స్ ఏ ఫ్లోరోసెంట్ డై విత్ రిసోర్స్నాల్ ఇండికేటింగ్ దట్ టూ COOH గ్రూప్స్ ఆర్ ఇన్ ఆర్థో పొజిషన్స్ to each other. Moreover, the dicarboxylic acid does not give color with the aqueous support solution, showing that the neither of two COOH groups is in alpha position. Okay?
However, the full compared. So, ఇది మనకి ఇక్కడ దీని నుంచి ఆక్సిడేషన్ చేస్తే రెండు స్ట్రక్చర్స్ వస్తున్నాయి ఏ బి అని అది యాసిడ్ ఈ విధమైన రెండు స్ట్రక్చర్స్ ఫామ్ అవుతున్నాయి ఇప్పుడు ఇందులో మనకి ఏ బి 4 మెథాక్సీ 3 మిథైల్ ఐసోక్లోలిన్ ఓకేనా డైకార్బాక్సిలిక్ యాసిడ్స్ అనేది ఫామ్ అవుతుంది ఇది ఏ విధంగా మనకి ఎవిడెన్స్ అనేది వస్తుందో మనం దీన్ని ఒకసారి ద ఫార్మేషన్ ఆఫ్ దిస్ ఈజ్ అంటే ఇక్కడ మిథైల్ గ్రూప్ అనేది ఇటువైపు ఉంది కదా ఇది ఇటువైపు ఉందా ఇటువైపు ఉందా అనేది మనకు తెలియాలంటే ఈ రెండు స్ట్రక్చర్ ని కన్ఫర్మేషన్ అనేది చేయాలన్నమాట ఓకేనా So therefore, next the confirmation of structure A and structure B for the synthesis of vitamin B6. So therefore, it is treated by the OCH ట్రాన్స్ ఫామ్ అవుతుంది ఇట్ ఇస్ ఇది మనకి ఫామ్ అవుతుంది హెన్స్ దస్ కరెక్ట్ స్ట్రక్చర్ ఫర్ ఏ అండ్ దస్ పిరిడాక్సిన్ విల్ బి 2 which explain the reactions దీన్ని ఈ కింద రకాలుగా ఎక్స్ప్లెయిన్ చేయొచ్చు అన్నమాట ఓకేనా దట్ ఈస్ దీని యొక్క స్ట్రక్చర్ ఏదొస్తుందని కన్ఫర్మేషన్కి అసైలేషన్ అసైలేషన్ అనేది ఫామ్ అయింది ఇక్కడ CH2 ఎంటర్గా చేస్తే హైడ్రాక్సిల్ అనేది
ఇది పిరిడాక్సిన్ అనేది ఫామ్ అయింది. Next, senses of pyridoxine. Senses of pyridoxine. Next is senses of pyridoxine. Last one. Senses. The structure is assigned to pyridoxine has been confirmed by senses that of Harris and Fokker. హారిస్ అండ్ ఫాకర్స్ అనే వాళ్ళు సింథసిస్ ప్రొపోజ్ చేశారు. దట్ ఈస్ కాల్డ్ యాజ్ సైనోనిస్లమైడ్. Cyanoacetamide ఈ రెండింటి నుంచి వాటర్ మార్కులు అనేది ఎలిమినేట్ అయిపోయి రింగ్ అనేది ఫామ్ అవుతుంది. అలాగే ఇక్కడ కూడా వాటర్ మార్కులు అనేది ఎలిమినేట్ అయ్యి రింగ్ ఫామ్ అవుతుంది. సో
Pyridoxine and the form of one. Okay, we have to see the structure is. So first two, mano, it is called a cyanoacetamide. Cyanoacetamide and the ethoxyacetyl H2. Relatively, we can form a different building in the now. Then it is a keto in a formation. Then the nitrogen gas is nitrogen gas. This position of nitrogen is then oxidation of PCl by the NH2. Then the halogen is given to the money reduction of CH2 NH2 is cyanide. NH2 CH3 is then HMO to the OH is replaced. Then HBr is replaced by pyridoxine and the OH number. This is the synthesis of B6 vitamin. Another synthesis also there for the
basic statement. So this is the enough for the this is enough for the basic statement. Okay, please note that and write out, take a snap, okay na, screenshot teeskondi, you can prepare well. Okay rendu. Okay, thank you. We can discuss another vitamin in next class.